ބުނެވޭ ގޮތުން ގިރާވަރު މީހުންނަކީ ރާއްޖޭގަ މި ރީތި ޖަޒީރާތަކުގަ އެންމެ ކުރިން ވަޒަންވެރިވި މީހުން ކަމަށް ބެލެވޭ. ގިރާވަރު މީހުން ދައުވާ ކުރާ ގޮތުން އެ މީހުންނަކީ ރާއްޖޭގެ ޤަދީމީ ވެރިން. ތާރީހީ ބައެއް ދިރާސާތަކުން އެނގޭ ގޮތުގަ، ގިރާވަރު މީހުންނަކީ އިންޑިއާގެ ހުޅަނގު ދެކުނު އައްސޭރި ފަށުގަ އުޅުނު ތަމަޅައިންގެ ތެރެއިން އައި ބައެއް. މި މީހުން ރާއްޖޭގަ ވަޒަންވެރިވުމުގެ ކުރިން ސިލޯނުގަވެސް ވަޒަންވެރިވި ކަމަށް ބުނެވޭ. މި މީހުންގެ ބަހުގަ ތަމަޅަޔާ މަލަޔާޅަމް ބަހާ އެއްގޮތްތަކެއް ހުރޭ. ގިރާވަރު މީހުންނަކީ އެހެން ދިވެހިންނާ ވަރަށް ތަފާތު ބައެއް. އެ މީހުން މާލެ ފިޔަވާ އެހެން ރަށްރަށަކަށް ދަތުރު ނުކުރޭ. ރަށުން ބޭރު މީހުންނާ ކައިވެންޏެއް ނުކުރޭ. އިންނަ މީހަކު ވަރިއެއް ނުކުރޭ. ދެ އަނބަށް މީހުންނަކާ ނީނދެވޭ. ހުވަފަތް ވެއްޖެ އަންހެނަކު އެހެން މީހަކާ ކައިވެންޏެއްވެސް ނުކުރެވޭ. ރާއްޖޭގެ އެހެން ހުރިހާ ހިސާބެއްގަ ދިވެހި އަންހެނުން ބޮލުގަ ހުޅި ޖަހަނީ ކަނާތް ފަރާތުގަ. ގިރާވަރު މީހުންގެ ހުޅި ހުންނާނީ ބޮލުގެ ވާތް ފަރާތުގަ. ގިރާވަރު މީހުން ވާހަކަ ދެއްކުމުގަ އެހެން ރަށްތަކާ ތަފާތު ޅަވިޔަނި ބޭނުން ކުރަންޖެހޭ ކޮންމެ ތަނަކަށް އެމީހުން ބޭނުން ކޮށް އުޅުނީ ޅަވިޔަނީގެ ބަދަލުގަ ރާ، ދެބައިކުޅަ ބަދަލުގަ ދެބައިކުރަ، ފޮޅީގެ ބަދަލުގަ ފޮރި، މީ ގިރާވަރު މީހުން ކިޔާ އުޅުނު ގޮތް. ގިރާވަރަށް އެނަން ދެވިފާ ވަނީ އެރަށް ގިރާލެއް ބޮޑުކަމުން ކަމަށްވޭ. ފެން އެހާ ލޮނު، ބާނާ މަސްކޮޅު ފިޔަވާ ރަށުގަ ހުންނާނީ ކުޅަވައް. ގިރާވަރު މީހުންގެ ހާލަތު ބަދަލުކުރެވުމަށް އިބްރާހިމް ނާސިރުގެ ވެރިކަމުގަ އެމީހުން ފުރަތަމަ ބަދަލުކުރެވުނީ ހުޅުލެޔަށް. އެކަމު އެމީހުން ރަށުން ނުފައިބައިގެން އެކަންވެސް ކުރަން ޖެހުނީ ސިފައިން ބޭނުންކޮށްގެން. ހުޅުލޭގާވެސް އެމީހުން އުޅުނީ ވަކި ވިލެޖެއް ހަދާ އެ ވިލެޖްގެ ބޭރުން ފަނުން ފުޅައްޕެއް ޖަހައިގެން. އެ ވިލެޖަށް މީހަކަށް ވަދެވޭނީވެސް، އެ ވިލެޖުން މީހަކަށް ނުކުމެވޭނީވެސް، އެ ވަގުތު ގިރާވަރުގަ ރަށު ވެރިޔާގެ ހުއްދަ ހޯދައިގެން. ހުޅުލެއިން ގިރާވަރު މީހުން މާލެ ބަދަލުކުރީ 1968ގަ. މާލެ އައި ގޮތަށްވެސް އެމީހުން އުޅުނީ އެ ސަރަހައްދެއްގަ އެއްކޮށް ކަމަށްވޭ.